ปลูกมันจักไร่จ้ะ 10 ไร่ 10 ไร่จ้ะ เวลาดินมันเสียนี่ มันเสียประมาณจักไร่จ้ะ 2 ไร่ 2 ไร่ แล้วทีนี้ ดินมันพังทลายย้อนฝนตกจั่งใดจ้ะ ยามฝนตกมาฝนก็เซาะไป แล้วทีนี้ ดินมันนั่นเสื่อมโทรมจั่งใดจ้ะ ก็ต้องปรับปรุงใหม่ เอาปุ๋ยคอกใส่ ปุ๋ยใส่ แล้วทีนี้ผลผลิตมันดีหรือบ่ดีจ้ะ มันก็บ่ดี มันเสื่อมโทรมไปแล้ว มันก็เสียไป 2 ไร่ มันก็บ่ดี ขาดรายได้จ้ะ เราแก้ปัญหาจั่งใด ก็ต้องปรับปรุงดินใหม่ จั่งใดจ้ะ ยามเฮากู้แล้วก็ไถกลบใหม่ ไถกลบไว้ ยามมันสิปลูกก็มาไถอีกรอบหนึ่ง เฮ็ดอยู่จักเทื่อ ไถสองรอบ สองรอบแล้วก็มาปลูกกัน เฮ็ดเป็นคู่เป็นคู่ ใส่ปุ๋ยอิหยังจ้ะ มีปุ๋ยคอกมันก็ใส่ มีปุ๋ยเคมีก็ใส่ แล้วทีนี้ยามมันมีปลวกเฮ็ดจั่งใดนี่ ปูนขาวโรย แล้วเฮาก็จั่งไถกลบ ถ้าใส่ปุ๋ยหมัก ปุ๋ยหมักนี่เฮ็ดจั่งใดนี่ ปุ๋ยหมักก็ยามเพิ่นเฮ็ดปุ๋ยหมักก็ต้องมี คันเขาบ่มีนะก็ตัดต้นกล้วยนี่มาเฮ็ดปุ๋ยหมักใส่ แล้วก็เอากากน้ำตาลใส่ ก็หมักไว้ แต่มันแก้ได้อยู่นะ แก้ได้ แล้วก็เฮ็ดให้ผลผลิตดี แล้วก็ดินบ่เสียหายอิหยังแม่นบ่จ้ะ แม่น มีหยังอีกบ่ มีหยังอีกบ่คะ บ่มีแล้ว จ้า แม่ ขอบคุณจ้า จ้า ขอบคุณยายจ้า จ้า